วัสดีค่ะพี่น้อง มื้อนี้จุลี่ไปตลาดมาค่ะพี่น้อง บ่ได้ไปตุนของหรืออิหยังดอกค่ะพี่น้อง แต่ว่าแฮ่งซื้อของมานำเนาะค่ะพี่น้องเนาะ จุลี่ไปหยังเดี๋ยวสิให้เบิ่งค่ะพี่น้อง ไปตลาดไปเฮ็ดหยังเดี๋ยวสิให้เบิ่งค่ะพี่น้อง โชว์โรงค่ะ มาค่ะมา เดี๋ยวมาเบิ่งนำกันค่ะ อันนั้นเด้อค่ะพี่น้อง จุลี่ไปตลาดแถวบ้านเนี่ยค่ะ ไปซื้อของเนาะค่ะเนาะ เดี๋ยวจั่งมาเฉลยกันค่ะพี่น้อง นี่ที่จุลี่ได้มามื้อนี้พี่น้อง บ่ได้ว่าไปซื้อของตุนหรือหยังดอกค่ะพี่น้อง พอดีว่าไปตลาด ไปตลาดแล้วก็เลยซื้อมานำเนาะค่ะเนาะพี่น้องเนาะ ก็สิมีอันโซดา แล้วก็โซดาป๊อป แล้วก็มีอันอะโลเวรา สิเอามาผสมแอลกอฮอล์พี่น้อง น้ำมัน อันนี้สลัดเดรสซิ่ง แล้วก็ขนมปังเนาะพี่น้องเนาะ อันนี้ได้ไก่ทอดมาค่ะพี่น้อง ไก่ทอด แล้วก็ครัวซอง แล้วก็ขนมขบเคี้ยวพี่น้อง ขนมขบเคี้ยว แล้วก็ผัก ผักนิดๆ น้อยๆ ค่ะพี่น้อง ผักนิดๆ น้อยๆ ผักมีอยู่เด้อค่ะพี่น้อง แต่ว่าจุลี่ก็ซื้อมาเผื่อไว้อีกอยู่ค่ะพี่น้อง แล้วก็ได้อันหมูสับค่ะ อันนี้หมูสับแพ็คละ 5 เหรียญ 3 5 15 ตีซะว่า 150 บาทค่ะพี่น้อง แล้วก็ได้ไก่มาโตหนึ่งพี่น้อง ได้ไก่สดมาโตหนึ่ง ก็เทื่อได้เฮ็ดข้าวมันไก่กินเนาะค่ะพี่น้อง แล้วก็ขนมขบเคี้ยว จุลี่ไปตลาดไปเฮ็ดหยังวะติ นี่พี่น้อง ไปเอาอันนี้มาค่ะ เดี๋ยวๆ ขอแกะแป๊บนึงสิให้เบิ่งค่ะพี่น้อง ที่ตั้งใจไปก็ไปเอาอย่างนี่ล่ะค่ะพี่น้อง ไปเอาแนวนี่ล่ะค่ะ ที่ตั้งใจไปนะ บ่ได้ว่าตั้งใจไปซื้อกับข้าวกับน้ำพี่น้อง ตั้งใจไปเอาแนวนี้มา เดี๋ยวๆ แป๊บนึงค่ะ เดี๋ยวขอแกะก่อน นี่ค่ะพี่น้อง ไปซื้อแนวนี้ค่ะ ไปซื้ออันนี้ค่ะพี่น้อง ไปซื้ออันนี้ บ่แม่นว่าไปซื้อกับข้าวกับน้ำพี่น้อง ไปซื้อของ ไปซื้อแนวหวานมันค่ะพี่น้อง นั่นพี่น้องเอ้ย แล้วก็เทียนก็สิประมาณนี้แหละค่ะพี่น้อง เบิ่งเอาเด้อค่ะ อายุเท่าใดก็ตามนั่นเลยค่ะพี่น้อง ตามนั่นเลยค่ะพี่น้อง สองแพ็คค่ะพี่น้อง เนาะค่ะเนาะ นี่แหละค่ะ เทียนก็สองแพ็คเด้อค่ะพี่น้องเด้อ อายุเท่าใดบ่ต้องให้บอกกันค่ะ ตามนั่นเลยค่ะ นี่แหละค่ะพี่น้องที่ไปซื้อ บ่แม่นว่าตั้งใจไปซื้อกับข้าวกับน้ำเด้อค่ะ นั่นล่ะค่ะพี่น้อง แล้วก็ทั้งหมดนี่ก็ 100 กว่าเหรียญอยู่ค่ะพี่น้อง นี่บ่ได้ไปซื้อกับข้าวกับน้ำเด้อเนี่ยพี่น้อง แต่ว่าแฮ่งหยิบมานำซื่อๆ ไปซื้ออย่างเดียวเนี่ยหวานมันค่ะพี่น้อง ไปซื้อหวานมันขาดบ่ได้ค่ะพี่น้อง เนาะค่ะเนาะ นี่พี่น้อง ทั้งหมดกะ 100 กว่าเหรียญอยู่ดอกค่ะพี่น้อง 132 เหรียญอยู่ค่ะ ของกะท่อที่เห็นนี่ล่ะค่ะเนาะค่ะเนาะพี่น้องเนาะ ของกะมีแค่นี้ล่ะค่ะ ท่อที่เห็นนี่ล่ะค่ะ 100 กว่าเหรียญพี่น้อง ให้เบิ่งอีกรอบนึงนะคะ ส่วนคลิปนี้ก็สิเอาไว้เท่านี้แหละเนาะค่ะเนาะพี่น้องเนาะ เดี๋ยวไว้พ้อกันใหม่คลิปหน้าค่ะ บ่มีหยังหลาย จุลี่ให้เบิ่งซื่อๆ ค่ะพี่น้อง ให้เบิ่ง พอดีว่าไปตลาดมาค่ะ บ่ได้ตั้งใจไปช้อปปิ้งหรือว่าอิหยังดอกค่ะ ไปเอาอย่างเดียวนั่นล่ะ จั่งที่ให้เบิ่งนั่นล่ะค่ะพี่น้อง ซั่นกะคลิปนี้ก็สิเอาไว้เท่านี้แหละเนาะค่ะเนาะ เดี๋ยวไว้พ้อกันใหม่คลิปหน้า ขอบคุณทุกเม้น ทุกไลค์ ทุกซับสไครบ์เด้อค่ะ พ้อกันใหม่คลิปหน้า สวัสดีค่ะ บ๊ายบาย ไปแล้วค่ะพี่น้อง เก็บของก่อนค่ะ เข้าบ้าน เข้าตู้ เว้าผิด ไปแล้วค่ะ บ๊ายบาย